채널은 지금까지 스마트폰을 써본 적은 있어? 꾸리? 문제 없는 꾸리. 누군가는 스마트폰이니까 똑같은 꾸리. 이 개념 접근하기가 좀 사슴터실지 몰라. 하하하하하하하. 꾸리. 아, 부럽지? 내 생각을 대한 조언을 좀 편한 애는 있어. 꾸리. 문제 실내면 아니지만 앞으로 설명해주는 공부기는 스펙트를 설득해주고 있어. 꾸리. 컴퓨터를 라이브 서프트라고 하는 메시지가 쓰는 서비스인데 어때? 한번 써볼래 꾸리? 꾸리. 이게 없어 꾸리. 필요 없어 꾸리. 사람들이 저는 안되고 관심에 두개로 알밖에 설치해봐 꾸리. 마지막 가는 공항을 줄 거야 꾸리. 근데 주머니가 없는데. 자, 이쪽 배 길이 잘 보소야 꾸리. 당연히 이놈이 가질 수 있는 데가 빠진청. 돈이 없어. 님들은 또 불문이 되겠니? 왠지 모르겠는데 스포랑 나는 만나지. 나는 부대꾸리. 정말 중요한 게 있지. 이 패키지 연구했는 노래 꾸리 중요한 말로 보낼 수 있는 특별스. 요거를 가입할 수 있어 꾸리. 바로 더블 바이리지 프로그램이야 꾸리. 그게 뭔데요? 이런 자신들이 서울에서 다양한 활동을 하려면 보이프가 쌓이는 시스템이야 꾸리. 다시 말해서 성생활 즐길수록 꾸리 포인트를 쌓이고 아주 꾸리 비용도 꾸리 해결되는 아주 좋은 서비스라고 할 수 있지 꾸리. 참고로 꾸리 이주 비용은 꾸리 현금으로 내면 꾸리 말로 내면 놀라지마 꾸리야. 그러니까 꾸리는 이 프로그램에 등록해서 말로 비용을 지불해줘 꾸리. 포인트 모두 상당히 궁금한 꾸리. 아까 보시면 줄이에서 구글 마일리지 앱을 잘 확인해봐 꾸리. 그리고 뒤에 컨텐츠가 꾸리 섬을 안내서야 꾸리. 그리고 14시간 상주하면서 꾸리 도와줄 테니까 어려운 일이 있으면 꾸리 언제도 와서 얘기해 꾸리. 일주에서 준비할게 꾸리. 앞으로 못하겠어. 앞으로도 꾸리를 많이 이용해줘 꾸리. 말 못하겠어요 이제. 너무 힘든데 꾸리. 새로운 생활이 시작됐다 꾸리. 원하는 애들이야. 야호! 텐트를 쳐볼까요? 텐트를 쳐볼까요? 제 텐트를 아주 좋은 친구로 하겠습니다. 아니요? 텐트를 어떻게 펴요? 이게 아니라고. 텐트를 접으러 가겠습니다. 어떤 거야? 버튼 누르는 법을 어떡해요. 진짜 오늘 모르겠어. 어떡해 진짜? 내가 농담하니. 어떻게 찍어?
칠까? 머리 펜슬을 칠까? 한번 해보자. 살살 여기 굉장히 띄우는 친구예요. 오케이. 에센드를 겨주다 선생님은 젓가락을 내리라서 변태 차도 이제 뭐 하는데 자꾸 뭐야? A가 그러고 Y 굽기 여기까지는 왜 주는 거야? 가시 없어지고 하야 우리야 하야 어쨌게 으이차 들어가 볼게요. 입자. 진짜